굿모닝. 굿모닝. 오 발음이 지겠는데? 살짝 꺾었어요 그냥 한국식으로. 굿모닝. 네. 안녕하세요. 네, 안녕하십니까. 네, 선생님 안녕하세요. 박수 한번 치고. 박수. 아 이것도 한번 하고. 하이파이. 네, 일단 소개를 좀 먼저 드리면은 저는 네. 지봉이라고 하고요. 네. 지봉이는 안매쌍둥이라고 하는 채널을 운영을 하고 있습니다. 아 유튜버시군요. 네, 유튜브도 하고 네이버 네, TV도 네이버도 하고 있습니다. 네. 근데 이제 제가 그 유튜브를 보다 보니까 소장님 네. 코골이 그 꿀잠 TV를 보게 됐어요. 아, 네. 근데 그거를 보다 보니까 어른도 어른인데 네. 아이들 코골이에 대해서 제가 네. 좀 궁금증이 생기더라고요. 제가 이제 쌍둥이를 키우고 있다 보니까. 네. 네, 그래서 이제 우리 꿀미남 소장님께 네. 좀 여쭤보려고 네, 아. 오늘 찾아뵙게 되었습니다. 네, 잘 오셨습니다. 네. 아이들 코골이가 어떻게 보면 어른보다 훨씬 더 심각한 문제가 될 수 있기 때문에 네. 평생 문제가 될 수 있어서 네, 네. 조기에 진압을 해야 됩니다. 그러면 뭐가 궁금하실까요? 첫 번째. 일단은 제일 궁금한 게 첫 번째, 네. 저희 애들이 코골이인지가 네. 궁금해요. 그러니까 종종 애들이, 그러니까 매일은 아닌데 네. 종종 코를 골거든요. 네. 그리고 그 입으로 숨을 쉬는 네. 경우들이 네. 왕왕 있어요. 네. 근데 저도 비염이 있고 신랑도 비염이 있어가지고 네. 그 저도 입으로 숨 쉬긴 하는데, 그러니까 이런 게 이제 그 영상에서 말씀하실 때는 코골이랑 연관이 있다고 얘기를 하시잖아요. 네. 네. 그게 먼저 궁금해서. 코골이. 네. 코골이에 대한 정의가 참 애매하죠. 네. 어디서부터 어디까지가 코골인지. 네. 코골이를 사전에서 찾아보면 네. 자면서 코를 고는 것 정말 어이없는 뭔 그런 코골이가 뭔데? 여러분. 네, 그쵸. 그럼 자면서 네. 코를 고는 거라는 거죠. 그럼 그걸 자 질병 분류에 들어갈 것이냐 이게 그럼 어디서 어디까지가 질병이냐 네. 참 애매모호하죠 지금. 네, 그런 거죠. 네. 우리 아이가 코를 고는데 코골이가 맞나요? 네. 근데 수면무호흡증은 진단 기준이 명확히 있어요. 10초 이상 숨을 안 쉬는 게 1시간당 뭐 5번 이상이면은 수면무호흡증 환자로 진단을 하고, 뭐 15번 이상이면 중증이고, 뭐 30번 이상이면은 초중증이고, 뭐 이런 식의 네. 진단 구분이 있는데 네. 코골이에 대해서는 없어요. 그런데 코골이가 심각하다, 문제가 많다 막 얘기를 하는데 이거 도대체 어디까지가 문제고 어디까지는 괜찮은지에 대해서 이제 궁금할 수밖에 없죠. 그래서 네. 보면 명확하게 누가 구분을 해놓은 게 없기 때문에 오늘 이 자리에서 한번 구분을 해볼까요? 네. 자, 일단 어른들의 코골이하고 아이들의 코골이하고 네. 뭐 다른 것 같지만 같은 거기도 하고요. 네. 자, 코골이가 언제 생기죠? 피곤할 때. 피곤하면 코를 고나요? 저는 제가 네. 코를 고는지 몰랐는데 네. 평상시엔 안 고는데 피곤하면 코를 곤다고 하더라고요. 네. 네. 피곤할 때. 피곤할 때. 아닌가? 잘 때 골잖아요. 네. 그렇죠. 피곤할 때 자면 봅니다. 그리고 또 네. 자면 코를 고나요? 피곤할 때 자면? 피곤할 때 잘 때 네. 누구 계속 코를 골나요? 아니요, 골다가 안 갈다가 네, 골다가. 그렇죠, 그렇죠. 도대체 어느 때 코를 골까? 숨을 쉴 때 코를 골잖아요. 그쵸. 자면서 숨을 쉴 때 코를 고는데, 네. 자 그럼 똑같이 숨을 쉬잖아요. 우리는 한시도 숨을 멈출 수 없으니 네. 계속 숨을 쉬는데 어떤 때는 코를 골고 어떤 때 또 안 곤단 말이죠. 왜 그럴까? 무슨 일이 벌어지고 있는 걸까? 라고 하는 왜라는 의문을 한번 갖고 시작하자고요. 네. 자, 코골이가 발생하는 원리 왜 발생할까요? 피곤하니까? 피곤하면 똑같이 피곤한데 어떤 계속 숨을 쉬고 똑같이 자고 있는데 왜 코를 골기도 하고 안 골기도 할까? 그럼 피곤한 이유는 아닐 수도 있겠네요. 네. 뭐 구조적인 문제, 코나 뭐 이런 네. 기도. 그러니까 구조가 네. 자는 동안에 갑자기 이렇게도 바뀌고 저렇게도 바뀌고 하지는 않잖아요. 그렇죠. 근데 왜 코를 골기도 하고 안 골기도 할까? 왜 그럴까요? 궁금하죠? 네. 네, 500원. 너무 짠가? 너무 싸요.
뭐 그럼 별로 중요한 얘기는 아닌데 가장 어떻게 보면 핵심적인 네. 거거든요. 자, 자다가 갑자기는 아니고 서서히 네. 멀쩡히 숨을 쉬다가 네. 이런 그렇죠. 코를 골기 시작한다는 되게 얘기죠. 잘하시네요. 네. 그 코골이 모창대에 있으면 1등 하거든요. 그게 뭐냐면 자다가 이게 늘어진다는 거죠. 이완이 근육이 깊은 잠으로 들어가면 근육이 이완이 되면서 기도가 점점 좁아지죠. 그러면은 좁은 틈이 숨길이 충분하게 넓으면 코를 절대 골지 않아요. 근데 좁아진 상태에서는 같은 양의 공기가 통과해서 빨리 통과하다가 보면 난기류가 발생하고 그러면서 이게 진동을 시키는 게 코골이 소리예요. 코골이는 현상이에요. 네. 그래서 기도가 좁아졌구나라고 하는 거를 유추할 수 있죠. 이완이 되면 기도가 좁아지는군요. 이 기도가 그 딱딱하지 않아요. 여기서 여기까지는 좀 이게 딱딱하지만 네. 입구는 되게 말랑말랑한 목젖도 있고 편도도 있고 네. 뭐 이런 이쪽은 되게 말랑말랑하죠. 목구멍. 네. 그래야 굉장히 유연한 일들을 많이 하기 때문에 그래서 자는 동안에 늘어지는 게 어느 범위를 벗어나면 코를 골기 시작하고 또 좀 긴장이 살짝 되면 또 안 골고 그게 이제 아이들인 경우고 이제 좁아지다가 말고 이제 확 막혀버리면 이제 숨을 못 쉬죠. 그게 그게 호흡이죠. 그런 상황이기 때문에 자 네. 코를 곤다 기도가 좁아졌다. 그러면 우리가 쉽게 생각해 볼게요. 살림을 하시니까 호스가 있어요. 그러니까 뭐 스테인레스 호스가 아니고 네. 이게 말랑말랑한 정원에 네. 물을 주는 호스가 네. 있어요. 근데 물이 잘 안 나와요. 네. 그러면 수압이 낮아졌을 수도 있지만 어딘가에 눌려가지고 좁아지면 호스가 좁아지면 물이 잘 안 나오죠. 그렇죠. 그러면 물이 잘 안 나오면 무슨 일이 생기죠? 제대로 원하는 만큼 내가 할 수가 없잖아요. 네. 우리 몸에 공기가 제대로 들어가지 않는다. 필요한 만큼 공기가 부족해지기 시작했다. 네네. 라는 상황이 시작된 거죠. 네. 사람들은 이제 무호흡, 숨을 안 쉬니까 덜컥 겁이 나고 이제 네. 심각하다고 인식을 하지만 호스에 물이 완전히 안 나오면 이제 누구나 다 당황스럽고 이제 이게 무슨 일이 하겠지만 호스에 물이 쫄쫄쫄쫄 나온다? 그것도 문제잖아요. 그죠. 근데 그 상황, 물이 쫄쫄쫄쫄 나오는 상황과 코골이는 비슷하다는 거죠. 호스가 좁아졌다. 기도가 네. 좁아졌다. 그래서 숨 쉴 때 되게 힘든 상황이 시작됐다. 네. 라고 하는 거죠. 숨 못 쉬면 죽는데. 그래서 숨을 못 쉬기 직전 단계. 네. 그래서 코골이를 단계를 코골이, 목골이, 저호흡, 무호흡이라고 이제 저는 구분을 하거든요. 자, 코골이와 목골이는 또 뭐야? 이제 생소하죠. 네네. 근데 소리로서 구분을 해볼게요. 네. 그래서 이거는 열린 코골이 소리예요. 근데 네. 이제 조금 더 심각해지면 네. 이거는 닫힌 코골이 소리예요. 어디가 열렸냐, 닫혔냐? 기도가 좀 열린 상태, 이제 닫혀가는 상태. 그래서 이거는 목이 닫힌 거거든요. 목. 네네. 그래서 기도가 닫힌 상태이기 때문에 목골이라는 표현을 쓰고 닫힌 코골이라고 써요. 그러다가 네. 이거는 굉장한 저호흡이죠. 네. 이제 호흡이 제대로 안 되는 거예요. 이제 이것부터는 굉장히 심각한 단계죠. 꺽꺽대는 약간 그런 느낌이네요. 그러다가 꼴깍하고는 숨을 또 한참 안 쉬네요. 무호흡이죠. 예. 그때는 사람들이 겁나하지만 이러고 숨을 막 가쁘게 쉬는 사람들도 많아요. 네네. 저희 연구소에 이제 녹음을 해갖고 맞죠. 오시잖아요. 그러면 별별 코골이 소리 다 있어요. 그걸 다 통칭해서 코골이라고 하기에는 너무 그게 구분이 많죠, 사실은. 그래서 그냥 코골이를 너무 가볍게 생각하기도 하고 네. 그냥 웃기다. 뭐 애가 코를 고냐, 무슨 인간이 저렇게 저 따위로 코를 고냐, 뭐 이런 비난들을 하지만
굉장히 심각한 호흡 곤란 상태라는 거죠. 네네네. 그래서 그 곤란 정도가 좀 심하냐 덜하냐 이제 그 차이는 있겠지만 어쨌든 기도가 협착되기 시작했고 호흡이 문제가 시작됐다는 게 코골이라는 거. 그다음에 그 심각성 정도는 이제 아까 말한 대로 여러 가지 구분을 둘 수가 있고. 그럼 어떤 상태의 코골이부터 개선을 해야 되는지 궁금하죠? 네, 그러면 소장님 어쨌든 저의 첫 번째 궁금한 점은 저희 아이들이 코골이인가 그게 제일 궁금하니까 네. 거기에 대한 부분부터 조금 자세히 말씀을 해주시면 좋겠습니다. 코골이인가? 정말 코골이를 질병 분류로 해가지고 어떻게 뭐 진단을 나눈 구분도 없기 때문에 네. 그냥 애가 숨을 쉴 때 드르렁 드르렁 소리가 나면 코골이가 맞아요. 그러면 코골이는 계속 지속되어야 코골이 환자라고 하느냐? 그건 또 네. 아니거든요. 아, 그래요? 그렇죠? 그러면 네. 예를 한번 들어볼까요? 감기가 걸렸어요. 네. 며칠 있다 나았어요. 네. 그러면 이 사람은 평생 감기 환자인가요? 감기 걸릴 있을 때만 감기 환자죠. 그럼 애가 코를 골 때는 코골이 환자예요. 코를 안 걸고 있을 때는 멀쩡한 환자가 아니에요. 그래서 그 환자에 들어가는 빈도가 높을수록 이 문제가 있겠죠. 네. 그렇죠. 그러면 코골이가 왜 생기느냐? 아까 뭐 기도가 협착되고 이렇게 됐다는데 그럼 기도가 협착되는 이유들이 있을 거 아닌가요? 그렇죠. 자, 제일 아이들 같은 경우 코골이가 발생하는, 그러니까 호흡이 곤란해지는 그 이유는 맨 처음에 숨길이 좁아지는, 그러니까 누구나 다 코를 곤 건 아니니까. 네. 그렇죠. 자, 제일 먼저 아이들 같은 경우는 아이가 몇 살이죠? 5살이요. 5살이면 아데노이드가 아직 작아지지 않았죠. 이제 퇴화가 돼야 되는데 네네. 아데노이드가 면역계잖아요. 네네. 그래서 얘가 외부의 나쁜 것들과 싸우기 위해서 아데노이드가 저 그 입천장 저 위쪽에 네. 그 코로 숨 쉴 때 얘네들을 방어하기 위해서 딱 그 아데노이드라는 부대가 딱 설치가 돼 있거든요. 네네. 걔네들이 크면 네. 숨길이 좁아지겠죠. 숨이 들어가야 그쵸, 되는데 그쵸. 이만한 게 네, 쌓여 네, 있어요. 네, 네. 이렇게 크진 않지만, 그게 커서 숨길을 좁아지게 만드는 게 원인이 하나가 있고요. 네. 그거는 아데노이드가 큰 아이들은 대부분 6살 정도 되면 자연적으로 작아지고 점점 이제 소실되기 때문에 그냥 좀 일시적으로 되는 거라서 네. 특별히 뭐 안 해도 되는데 네. 그럼 어? 아데노이드가 크다라고 하는 이게 거는 내시경으로 봐야 돼요. 아. 여기로 가서. 근데 그게 안 없어지는 애들이 있어요. 네. 늦게까지. 네. 그런 아이들은 이제 수술을 해주기도 하죠. 그다음 아데노이드. 그다음에 편도. 편도가 큰 아이들 같은 경우는 코로 숨을 잘 못 쉬니까 네. 그러니까 비염이나 아데노이드가 좀 비염으로 콧구멍이 막혔다. 아데노이드가 너무 커서 코를 막았다. 그러니까 입을 벌려야 네. 입으로 숨을 쉬죠. 네네. 입으로 숨을 쉬면 이게 이 코로 오면은 아데노이드가 탁 그 이 방어를 할 텐데 방어하는데 딴 길로 들어오잖아요. 네. 그러면 방어 기제가 또 하나 있어야 되잖아요. 그래서 편도가 커집니다. 방어를 해야 되니까. 네네. 그래서 편도가 딥다 또 커지네. 네. 그래서 숨길이 좁아졌네. 네네. 그래서 또 코골이를 보는 경우. 그래서 코로 숨을 못 쉼으로 숨을 쉬는 게 답답함으로 인해서 생기는 코골이가 많아요, 아이들 같은 경우는. 근데 제일 지금 심각한 문제는 아데노이드가 크고 뭐 그런 거는 빈도가 그렇게 많지 않은데 네. 비염이 제일 큰 문제거든요. 아, 비염이요. 비염은 지금 아이들 같은 경우는 거의 50% 가까이 비염이라고 할 정도로 굉장히 많잖아요. 네. 그래서 어쨌든 코로 숨을 못 쉬는 문제를 해결해야 되고 예. 편도가 크다고 편도를 잘라낼 수도 없잖아요. 그 면역기관이기도 하고 아이들이 얼마나 힘들겠어요. 하지만 너무 커서 기도를 막으면 그것도 수술적인 치료가 필요하긴 할 것 같은데 어쨌든 코로 숨을 쉬게 되면 또 편도도 줄어드니까 네. 그래서 그런 코로 숨을 잘 쉴 수 있게 하는 게 첫 번째 네.
문제 해결 방법이죠. 소장님, 네. 그러면 5살, 6살 이런 아이들은 제가 보기에는 네. 아직 구조적 구조적인 형성이 게 안 형성이 됐죠. 다 안 돼 있고 또 아이들은 이 코가 다 아직 안 섰잖아요. 그래서 또 아이들이 코를 골 수도 있겠네요. 비염이나 꼭 굳이 그 아데노이드까지 가지 않아도 그런 어떤 구조적인 것이 아직 다 형성이 안 됐기 때문에도 코를 골 수 있는 상황이. 지가 살려면 숨길은 다 확보하고 나와요. 근데 뭐 태어날 때 어디 눌려가지고 뭐 숨길이 문제가 된 게 아니라면 숨길은 확보를 합니다. 자기 밖에. 그렇기 때문에 그런 외부적인 요인 또는 병적인 요인이 문제가 크죠. 그런 것들을 어쨌든 숨을 잘 쉴 수 있게 해주는 상황을 만들어야 돼요. 근데 사실 비염을 방치하면 입으로 계속 숨을 쉬잖아요. 네. 그게 이제 성인이가 되기까지의 골격 형성 과정에 굉장히 심각한 문제를 일으키거든요. 그러면 저의 그 첫 번째 질문. 네. 저희 아이들이 그러면 코골이인가요? 거기에 대해서 먼저 조금 답을 해주시면 좋을 것 같아요. 코골이인지 아닌지. 자, 코골이는 호흡 곤란이라고 그랬어요. 네. 숨을 제대로 못 쉬는 상태라고 했으니까 자, 숨을 잘 쉬는지 안 쉬는지를 이제 관찰을 해야겠죠. 그래서 코골이 소리가 나지 않는다고 코골이가 아닌 건 아니에요. 호흡 곤란인 상태일 네네네. 수도 있어요. 네. 자, 제일 먼저 아이 잠자는 그 모습이 네. 제대로 반드시 누워서 자는지 아니면 버둥버둥대고 막 잠버릇이 심하다고 하잖아요. 네. 그게 숨이 제대로 안 쉬어지니까 숨 쉬려고 계속 자세를 바꾸는 아이들이 있어요. 물론 성장기 때 막 항상 그 렘수면 상태에서 활발함 때문에 그런 경우도 있지만 또 잠버릇이 네. 심하다. 그 부분도 한번 체크를 해야 되고요. 그럼 잠이 들 때 이렇게 아니, 왔다 갔다 하는 것도 포함되는 거예요? 아니요. 잠이 들고 나서 자꾸 아. 자세를 바꾸고 옆으로 잤다 엎드려 잤다 특히 심각한 건 자다가 앉는 애들도 있어요. 숨이 너무 안 쉬어지니까 본능적으로 일어서서 앉아서 이렇게 자요. 이렇게 기울기로. 그런 아이들도 굉장히 심각하죠. 그런 네. 증상이 있다면 네. 당장 문제를 네. 해결해야 되고요. 네. 또 하나가 아침에 일어났을 때 네. 머리가 아프다. 그것도 굉장히 중증이죠. 네. 밤새 산소 부족과 수면 결핍에 시달렸기 때문에. 그 정도- 그러면 이렇게 왜 아이들이 자다가 일어나서 빵긋빵긋 웃지 않고 막 짜증내는 이유 없이 짜증내고 울고 하는 것도 그럴 수 있겠네. 그런 네. 원인이. 그러니까 뭐 무슨 꿈을 꿔서 그럴 수도 있겠지만 그 산소가 부족한 상태는 가장 큰 스트레스거든요. 우리는 지금까지 숨 쉬는 문제에 대해서 누구도 걱정을 안 해봤기 때문에 아이들도 그럴 것이라고 생각을 했지만 네. 의외로 그럴 가능성이 꽤 많다. 특히 이제 그런 비염 증상이 있고 숨 쉬는 게 소리가 일단 불편하잖아요. 그렇죠. 코골이 소리 자체가 아니어도 숨 쉬는 게 불편하면 네. 그런 상황을 생각해 봐야 됩니다. 그 다음에 또 하나가 뭐가 있을까요? 주로 이제 그 아이가 네. 잠자는 모습을 보면 네. 이게 편안한지 아니면 좀 왠지 불편해 보이는지 자세히 봤어요? 잠자는 건 되게 편해 보이던데요. 네. 근데 엎드려서 자요. 음. 네, 애들이 엎드려서 옆으로 자는 경우도 있고 엎드려서 많이 자거든요. 네. 그게 성인들도 보면 네. 옆으로 자고 엎드려 자는 사람들 보면 네. 잘 때는 반스에 누워 잤는데 네. 자다 보면 엎드려 그렇죠, 있어요. 그렇죠. 네. 이게 답답하거든. 뭔가 어색하고 불편하니까 자꾸 바꾸는 거예요. 잠자는 자세는 바로 누워 자는 게 제일 좋은 건 아시죠? 네. 골격 네, 구조와 네, 네. 중력의 그런 상관관계 때문에 바로 자야 제일 좋은데 자꾸 그렇게 그런 자세를 갖는 거는 좋지 않은 거죠. 똑바로 자는 게 그렇게 많지는 않았던 것 같아요. 네. 깨울 때 보면 아침에 깨울 때 보면. 네. 아이들은 별로 사실 신경을 안 썼는데요. 네. 자세히 관찰을 해봐야 돼요. 좀 더 해봐야 되겠네요, 제가. 네. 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 그리고 또 하나가 자꾸 깨는 아이들, 중간각성이라고 하는데, 그러니까 자다가 심한 스트레스나 불안을 느끼기 때문에 애가 깨는 거죠. 물론 엄마가 뭘 안 사줘서 짜증나서 깨는 사람 아이들도 있겠지만 잘안 사주는 그거보다는 숨이 답답해서 깨는 아이들이 많아요. 그래서 정말 아이들한테 뭘 해줄 수 있는 게 별로 없어서 안타깝긴 한데 네.
그럴 때는 자세를 바꿔주는 것만으로도 뭐 효과를 볼 수 있기 때문에 어쨌든 관찰을 잘 하셔야 돼요. 그러면 네. 이제 엄마들이 그 아이들이 코골이인지 체크하는 그런 체크리스트를 한 4개 정도로 만들어 본다면 첫 번째가 수면 자세, 뭐 엎드려 잔다든지 옆으로 누워 잔다든지 그러니까 똑바로 눕지 않고 그런 자세들을 자주 하는지를 한번 체크해보고 그 다음에 두 번째로는 수면 중에 자주 깨는지 네. 깨는지 그리고 잠버릇이 심한지 네. 그런 게 있을 수 있고 그 다음에 세 번째는 애들이 자고 일어났을 때 네. 되게 활기차게 잘 일어나는지 컨디션이 좋은지 아니면은 일어나서 맨날 피곤해하고 뭔가 짜증을 내고 하는지 그런 문제들이 이렇게 체크를 해보면 될까요? 네. 그래서 그거는 뭐 어차피 하루 이틀 가지고는 안 될 것 같고 뭐 일정 기간 뭐 한 달이라든지 뭐 이런 식으로 계속 지속적으로 관찰을 좀 한 다음에 그 다음에 좀 상담을 받아야 되는 그런데 말이죠. 수면무호흡증 진단을 할 때 성인은 시간당 5번 이상이 되면 이제 무호흡증 진단을 하는데요. 무호흡증 환자로서 진단하는데 아이들 같은 경우는 한 번만 나와도 무호흡증 환자라고 해서 적극적인 치료를 요하게 하거든요. 그래서 아이들한테 이 호흡은 굉장히 중요한 영향을 미치기 때문에 문제가 있으면 일주일 중에 하루 이틀만 문제가 있어도 얘한테는 꽤 큰 문제라는 거죠. 수면무호흡이요? 자, 예를 들어서 매일 삼시세끼 아이들 밥 잘 챙겨주죠. 근데 하루 이틀 굶겨. 이게 정상이에요? 아니죠. 한 끼만 안 먹어도 애가 달아가지고 막 먹이려고 하는데 세상에 그 수면, 그 중요한 수면과 호흡이 하루 이틀 문제가 되면 뭐 평균 해보니까 괜찮은 것 같아? 그런 셈이거든요. 어른은 한두 끼 안 먹어도 뭐 그냥 그렇지만 아이들 같은 경우는 또 다르잖아요. 그래서 성장, 이런 성장과 성격과 이런 것들을 굉장한 영향을 미치기 때문에 작은 문제라도 해결을 해야 되고 그 문제가 자연적으로 소실되는 경우 점점 더 안 좋아지는 가능성이 많기 때문에 조기 발견이 제일 중요하잖아요. 그래서 며칠 체크해보고 하루 이틀 문제가 있다. 그러면 바로 이제 애 원인을 찾아서 해결을 해야 됩니다. 네, 감사합니다. 어쨌든 지금 말씀해주신 내용들을 정리를 해보니까 엄마들이 자가 진단을 아이들을 해볼 수 있는 그런 방법들을 그렇죠. 여러 가지를 말씀해주신 것 같아요. 감사드리고 저도 집에 가서 애들 동영상을 한번 자는 모습을 찍어보거나 아니면 코골이를 한다고 할 때 이렇게 소리를 좀 녹음을 해본다거나 뭐 이런 것들을 집에 가서 좀 해봐야 될 것 같아요. 네, 그거는 영상은 이제 내가 깨어서 이렇게 찍을 수 있지만 이렇게 밤새 무슨 일을 하는지는 엄마도 졸리잖아요. 그러니까 못하니까 어플 있어요. 코골이 어플이요. 그거 받아가지고 밤새 녹음을 해보세요. 그러면은 그 소리를 들어보면 대략 가능하거든요. 어플이 물론 정확한 건 아니지만 참고 자료로 쓰기에는 굉장히 유용할 수 있기 때문에 영상도 찍어보고 그러면 소리만 들어서는 이게 자세가 바로 됐는지 없됐는지 잘 모르잖아요. 근데 영상을 같이 찍어주시면은 되게 좋죠. 네, 그렇게 한번 해보도록 하겠습니다. 그러면 다음번에는 이제 그 코골이의 원인이 이제 비염이 그 원인이 될 수 있다라고 하셨는데 그 부분에 대해서 좀 자세히 여쭤보도록 할게요. 비염이 인생을 망치는 경우가 너무 많아서 안타까워서 이 비염을 조기에 수습할 수 있는 방법을 한번 찾아보도록 하겠습니다. 네, 감사합니다. 감사합니다. 이거 시원하다 진짜. 이게 넓어진 게 느껴져요. 신기하네. 이제 3천만 원짜리 개발비 들었어요. 3천만 원 개발비가 들었기 때문에 3만 원으로. 네. 너무 좋네. 좋아요, 구독하기 한번 눌러주시고 댓글을 기다리고 있겠습니다.